আজকে বিকেলে চিঠি এসেছে, আমার বন্ধু চিঠির কোণে লিখে দিয়েছে, ভুলো না, ভুলো না, ভুলো না আমায়, আজকে বিকেলে চিঠি এসেছে। পাইছলায় নি? কিতা? দিছলাম দে। কিতা দিছলা? দেখো যেন ফুইল্লার ফুড়িতে বুঝে না। ও, কইতরটা? ইয়াল্লা, রাইন্দা খাইছি। যে মজা লাগছে। কিতা করছ? কেরে, রাইন্দা খাইছি? ও ফুইল্লার ফুড়ি, তোরে দিছলাম কিতা কইতর খাইবার লাগি? তে কেরে দিছলা? তোরে দিছি কইতর টেঙ্গর মাঝে চিঠি বাইন্দা পড়তে। আর তুই আমার কইতর খাইলে দেবো করিয়া। ও, আমি আরো কই, ইটা বুঝি আমারে রাইন্দা খাইবার লাগি দিছে, আমিও খাই গেছি গা দে এর লাগিয়া। ওই গো, তুই যে উগানু খাইছ, তোরে খাওয়া তুইলা লই যাবো টুটো করিয়া। ও দ, তুমি এমনে কও কিলিগা? আমি তো উখাই অই গেছি গা। দেখো না যে উখানি উখাইছি। তে তুই চিঠি কিতা করছত বে আমার? চিঠি নি আব্বার বালিশে তলে ধরাইছি। দেখো যেন কারবারটা, তুই এদিন ওইটা করছত। তুই তোর ফুলারে যে চিঠি পাঠাইছি, তুই কারেন্ট বিলের কাগজ মনে করে তোর বাপরে জ্বালাইছত। ও, কেন করে যাই না বই রইছে? তুমি তো আবার কি লেখক বলে লেখক হয়ে গেছো, তুমি তো চিঠিও লেখতে পারো। আমি লেখছি না বে, সাইমারে দে লেখাইছি। আরে বিয়া? সাইমারে দে লেখাইছি। ও, তুই কিতা লিখছিলা? চিঠি? ও। I love you. I love you too. অখন না বে। তে চিঠির মাঝে লেখছিলাম। ও, আর কিতা লিখছিলা কও না? আর লেখছি, I miss you. ইয়াল্লা, তুমি আমারে অত মিস করো? ওই ও। আর কিতা লেখছিলা কও না? আর লেখছি, I hate you. কিতা? I hate you. তুমি আমারে পছন্দ করো না? পছন্দ তো করি অইবে। তো তুমি তো আমারে I hate you কইছো। I hate you কইলে কিতা অয় আবার? I hate you মানে আমি তোমারে পছন্দ করি না। কেরে, তুই আমারে পছন্দ করস না কেরে? আরে বাবা, চিঠিতে লেখছো। I hate you কইলে? আমি তোমারে পছন্দ করি না। ইতা নি তে? ও। দেখছত নি, সাইমা, আমি তো আবার জানি না ইতা। সাইমা কয়, I hate you লেখিয়া দে। আমি কই, I hate you লেখলে কিতা অইবো? কয়, I hate you অইলো ডাবল ভালোবাসা। ডাবল ভালোবাসা? কেরে? তুমি জানো না? সাইমা দে ভালা পায়, তুমিও দে ভালা পাও, ইটাই হইছে ডাবল ভালোবাসা। সাইমা তোরে ভালা পায়? তুমি দেখা তো জানে না কুস্তা, চিঠি লেখা আবার জানে না গো। খালি সাইমাই তোরে ভালা পায় না, তুইও সাইমারে ভালা পাস? না, আমারে একটু একটু ভালা লাগে। ও, তুইও একটু একটু ভালা পাস? ও, আমারে একটু একটু ভালা লাগে। তে আমারে কেরে বুঝাও দিলাই না, আর হরে রাখছো? আরে পাগল, তোমারে তো বেশি ভালা লাগে। কারণ কিল্লিগা জানো নি? ইয়েও সুন্দর, স্মার্ট, ইয়ারও ভালা লাগে। কিন্তু তুমি তো মনে করো সরল সোজা, তোমারে যদি বিয়া করি, তাহলে তো মনে করো নাচাইতে পারবো ইচ্ছা মতে। ওই, ও যেমনে খুশি এমনি নাচাইতে পারবে। ও, ওখানে দিনও পর্যন্ত তো মনে করো সরল সোজা ফুলাইনে পছন্দ করে, জানো না? ওই, আমি তো সুজা না নি, আমি তো একবারে জিলাপি লাগান্তি সুজা। ও, আর মনে করো, তোমারে বেশি নাচাইতাম না, তোমারে বেশি ভালা পাই না আমি। ও, তে এখন সাইমা কই? সাইমা কই আমি কেমনে কইতাম? ও, আর কথা, তুমি বিয়ার প্রস্তাব পাঠাইতা না আমার বাড়ি? সাইমা তো মনে করে এর বাপে এবং আমার আব্বাদেরও পাঠাইছে। বিয়ার প্রস্তাব দিলাইছে? জি, তুমি কিতা করতে পারলা? এর বাপরে আমার বাপের দ্বারা পাঠাইয়া বিয়ার প্রস্তাব দিলা। আমার বাপ একটু একটু রাজি হয়ে গেছে গা, তুমি কিতা করলা? আমি তো আব্বারে কই, এই বেটা তো বুঝে না, এই বেটারে কইছি বলো, "আব্বা, শেফালিরে আমার যে ভালা লাগে, এর সাথে আমার বিয়া দিলাও।" আব্বা কও দাও, বিয়া করে কিতা করতে? আরেক বেটার ফুরি আমরা বাড়িত খাইতো। কিতা কইছে? ই কয় আরেক বেটার ফুরি বলে দাও, আমরা বাড়িত খাইতো। আরে বাবা রে, তোমার দ্বারা যাইমু গা, তোমার দ্বারা খাইব। আর আমার বাপে মনে করতে না দিয়ে টিল্লা বাড়াইয়া দিব। তে ইয়ো, তোর বাপে কিতা কিতা দিব জিগাইছত নি? আমার বাপে কিতা কিতা দিব? আমি তো মনে করো আমার বাপের একমাত্র ফুরি। তার নিচের উনিচের ঘরে যেটা লাগবো, ঘরটা বই রই।